สวัสดีค่ะ มาพบมาพ้อกันอีกแล้วค่ะ กับช่องแม่นีแชนแนลคือเก่าจ้า มื้อนี้มีเมนูแซ่บๆ อีกแล้วค่ะ ตำบักถั่ว แล้วก็ย่างเผาปลานะคะ ปลาเผา ปลาทับทิมเผาค่ะพี่น้องคะ มาเด้อค่ะ ข้าวเหนียวคือเก่าล่ะค่ะ มาเด้อค่ะ FC ที่น่ารักทุกคนนะคะ ทุกท่านนะคะ แก๊งนางฟ้ามาเด้อค่ะ จ้ะ กินแต่ตำๆ นี่ล่ะพี่น้อง แซ่บๆ ลืมเอาช้อนมา ร้อน ย่างฮ้อนๆ พี่น้องจ้า เนื้อมันอยู่นี่ ลืมเอาช้อนนั้น นั่น แซ่บๆ คือเก่า ไผเข้ามาก็ฝากกดไลค์ กดแชร์ กดติดตามให้แม่นีแหน่เด้อค่ะ แล้วก็ฝากไปเบิ่งคลิปเก่าๆ เนาะค่ะเนาะ เป็นกำลังแรงใจให้กัน กำลังใจดีนะคะ ทุกสิ่งก็ดีเหมือนกัน ช่วงนี้แม่นีนอนเร็ว รู้สึกว่าร่างกายอ่อนเพลียพี่น้องจ้ะ เป็นเมื่อยๆ ไหมจ้ะ แม่นนอนดึกหลายมื้อเนาะ แซ่บแต่ตำบักถั่วแหม ซื้อเอาเบิดมื้อนี้พี่น้อง อยากกินปลาเผาจ้ะ อยากกินอันนั้นอยู่พี่น้อง ปลาแซลมอน วาซาบิ น้ำจิ้มซีฟู้ด เว้ามาน้ำลายแตก แล้วมันก็แพงนะเนาะ มันแพงนี่ล่ะจ้ะ เห็นในรูปเขาเจ้าแบบ อื้อหือ กลืนน้ำลายนำเลย ปลาฮ้อนๆ มันแซ่บ เวลาก็แป๊บเดียวพี่น้องจ้า เนาะ เดือน 3 เดือน 4 แล้ว มีนาคมแล้วบัดนี้แหม มันก็เมษายนเนาะ บ่ทันได้มีหยังคือเพิ่นอยู่พี่น้อง ขนาดเฮ็ดงานซุมื้อซุเว็น บ่ได้กลับบ้าน 2 ปีพี่น้องเอ้ย กลับสงกรานต์นี่ล่ะจ้า วันที่เท่าไหร่บุ ใกล้แล้ว แป๊บเดียว บ่แม่นว่าสิไปเล่นสงกรานต์อีหยังเด้จ้า ต่างไปยามผู้เฒ่า แม่อยู่บ้าน เห็นแต่ลูกเพิ่นมาว่าซั่นเด้ ลูกโตบ่มาจั่งซี้นะ เว้าคือๆ เด้ลาวเพิ่น ตัวใหญ่มันกินบ่เบิดดอกพี่น้อง แซ่บ ข้าวเบิดละ สำหรับคลิปนี้เอาไว้ส่ำนี้ก่อนเด้อจ้ะ พ้อกันคลิปหน้าจ้า อยู่ดีมีแฮงสุผู้สุคนจ้า ไปก่อนค่ะ